ผู้ใดเคยเป็นคือข้อยแด่พี่น้อง ไปเฮ็ดงานได้ ไปแต่ตัว แต่ว่าหัวใจกับสมองนี่ยังอยู่บ้านคือเก่า หัวสมองนี่บ่คิดหยังเด้อ มื้อนี้เด้อ ไปบ่อนเฮ็ดงาน อยากกินตำเส้น ตำเส้นนี้ก็คือตำเส้นข้าวเปียก หรือว่าตำเส้นก๋วยจั๊บญวน มาฮอดบ้านปึ๊บ ค้างหม้อ เสื้อผ้าก็บ่ทันได้เปลี่ยน ค้างหม้อ ล้างผักกะหล่ำ แล้วก็ล้างเห็ดเข็มทองพี่น้อง มื้อนี้ก็สิตำใส่ลูกซอกลูกซิ่น ตำใส่กุ้งนำมื้อนี้นะ หลังจากเอาผักใส่แล้ว เอาผักกะหล่ำ แล้วก็เห็ดเข็มทองใส่แล้วเรียบร้อย ก็จะเอาเส้นใส่ เส้นมื้อนี้ก็ค่อนข้างจะใส่หลายหน่อยนึง แต่ถามว่าตำหมดบ่ ก็บ่ได้ตำหมดเนาะ เพราะว่าคันตำหมดมันก็สิหลายโพดนะ แล้วมันก็สิบ่แซ่บเนาะ มื้อนี้ก็สิใส่ลูกซิ่นนำเด้อพี่น้อง ลูกซิ่นนี่ก็ปั้นคอหล่อแค่แลคือก้อนขี้แมวนี่แหละ โอ๊ย จักแม่นเว้ามาเนาะ มันบ่แม่นก้อนขี้แมวเด้อพี่น้อง มันเป็นลูกซิ่น ลูกซิ่นนี่ก็เป็นลูกซิ่นอันเนื้องัวว่าซั่นซะ เฮ็ดอ้อเยาะเอเยะ เฮ็ดส่ำนี่ล่ะ ลูกซิ่นนี่ก็ได้ บ่ได้เฮ็ดหลายเด้ เฮ็ดโดยเฉพาะที่แบบว่าที่สิกิน ถ้าหากว่าบ่เฮ็ดส่ำนี่นะพี่น้อง เพราะว่าอันเฮ็ดไว้เนาะ มันบ่ค่อยมีคนกินอะนะ ทั้งลูกชาย ทั้งผัว ลูกสาวก็บ่ได้อยู่นำจั่งซี้นะ เพราะฉะนั้นแล้วสิกินหยังต้องเฮ็ดแบบน้อยๆ มันจั่งค่อยกินแซ่บ คันเฮ็ดไว้ละเอาแช่ตู้เย็นไว้ก็บ่อยากแล้วใด๋พี่น้อง บ้านข้อยนี่ใด๋ บ้านอื่นก็เคยสิเป็นแล้วเนาะ อาหารค้างคืนนี่แทบสิบ่อยากกินแล้ว แล้วก็สิใส่กุ้งลงไปนำอีกใด๋ มื้อนี้ก็ได้ เฮ็ดแบบว่า อันผักอ่าวหลายๆ แบบเนื้อหรือว่าตอนอ่าวหลายๆ จั่งซี้นะ เส้นก็สิบ่ได้ใส่หมดเนาะ สิกินแบบแซ่บๆ เผ็ดๆ มื้อนี้นะพี่น้องเอ้ย